아카은? 닦고 조이고 기름 쳐야죠. 닦고 조이고 기름 쳐. 그 옆에 놓고 기름 부어주고 닦고 조이고 기름 쳐주세요. 조이는 거. 그렇지. 그거 조이는 거 갖다가. 망치로 똥똥똥 두드려줘. 망치로 똥똥똥. 잘했어요. 오, 잘했어요. 다 고쳐졌나요, 그럼? 장갑 벗고. 다 고쳐졌어요? 네. 아줌마, 이제 아줌마 바꾸야 봐요. 이제 타고 갈 수 있어요?